যাইবা না? চলো। Excuse me. হ্যাঁ, বলেন। না মানে, কোন কলেজে পড়েন? তাতে আপনার দরকার? না মানে এমনি। আরে কি মানে মানে করছিস? সুজন মেমোরিয়াল কলেজ। সজু। না, না, আমার নাম শুধু না, আমার নাম সাধু। বুঝছি রে বা, বুঝছি, সাধু, বুঝছস নি? এই যে ফুরিনগুনতা, বুঝছস নি? আমার তো বড় খাইশ লাগছে রে। ও যে ফুরিগুন, বুঝছস নি? এই যে আমার দরকার রে। আচ্ছা, না, ও না। ফুরিগুন কার কিতা, বুঝছস নি? একটু খবর লাগাইয়া দেখ, সোনা ভাই নু। বুঝছস নি? আমার বড় খাইশ লাগছে, যদি ওকে তারে পাইলাই, বুঝছস নি? তে নানার ইয়খান, কিতা পারবে নি? আছে তো। সাধুয়ে পারবে। সাধুয়ে পারবো তো বুঝলাম। তোমরা দুইটা তো আছো খালি খাইরায় আর নাদার গীত গাইরায়। ও না, না, হ্যাঁ। আপনি, আমি আপনারে কই। হ্যাঁ। আমি আর ভাই যাইরাম। আপনি চিন্তা করার জন্য। আমি সাধু আছি। আমরা এক ব্যবস্থা করিয়া লইয়া আইরাম। তুমি সাধু আছো দেখিয়া তো আমি টেনশন করি না। দেখো, ও ফুরি, সাধু। দেখছো নি কি জাতের সুন্দর ফুরি। ও, দেখছি, বুঝছো না নি? দেখছি আমি। এখন যদি দিতা নানারে শেষ বয়স কালে, বুঝছো না নি? হ্যাঁ। বুঝছো না নি? শীতখান যাওয়ার কি, শীতর আক্কানো দেখো না, ব্যবস্থা না, করা দিলাম, যায়। দিলাম। আমরাও যাইরাম, গিয়ে ব্যবস্থা করি দিলাম। আচ্ছা। চলো। ও, আচ্ছা, চলো। হ্যাঁ, আজকে সবাই মোটামুটি ভালোই চলতেছে। সানিয়া, তোর সাথে একটু আমার কথা ছিল। বুঝছি তো, তোমরা যাও, আমি বাড়ি যাই। আচ্ছা, তুমি আমাকে কতটা ভালোবাসো? অনেকটা ভালোবাসি। ও, তাই? হ্যাঁ। আচ্ছা, তুমি আমাকে বিয়ে করবে কবে? মানে? না, এই কেবল 1 মাস হলো আমাদের রিলেশনটা, না? তো আরো 8-10 বছর যাক, তারপরে আমরা বিয়ে করব। ও, তাই? ফুলের মধু খেয়ে তারপর চলে যাবে, না? মানে মধু? কেন, মানে কি বুঝো না? এটা কি? এটা কি রকম হয়? আচ্ছা, একটা কাজ করি, চলো আমরা কোথা থেকে ঘুরে আসি, চলো। যাবো না, যেতে পারবো না। কেন? কলেজ ফাঁকি দিয়ে চুপি চুপি এখানে প্রেম করতে পারো, আর আমার সাথে ঘুরতে যেতে পারবা না? এটা কিরকম করে হয় বলো? চলো কোথা থেকে ঘুরে আসি, চলো। যাবো না। আশ্চর্য, যে কেন যাবে না? যেতে পারবো না। তুমি বললা আমাকে অনেকটাই ভালোবাসো, আর এখন এই বুঝি ভালোবাসা? হ্যাঁ, আমি তোমাকে বিয়ের কথা বলছি, আর তুমি এখন বলছো যে তোমার সাথে আমি মানে বেড়াতে যাব। আচ্ছা থাক, লাগবে না, আমার সাথে কোথাও যেতে হবে না তোমার। এই বুঝিয়ে ফেলছি যে কতটা তুমি আমাকে ভালোবাসো, ঠিক আছে? আর দরকার না এই ভালোবাসা। আচ্ছা জান, চলো না দূরে কোথাও ঘুরে আসি। দূরে কোথাও মানে? তুমি কি বলো এটা? আর তুমি আমার ফ্যামিলির ব্যাপারে জানো না? আমার বাবা মা তো কোথাও আমাকে এক রাতও থাকতে দেয় না, তুমি তো জানো না। আর তোমার সাথে দূরে কোথাও যাবো মানে? তুমি এটা কি বলো? আমি দূরে কোথাও যেতে পারবো না। তুমি কি আমাকে ভালোবাসো না? কি বলো তুমি? তোমাকে আমি ভালোবাসি, কিন্তু আমি তো দূরে কোথাও যাবো না। আচ্ছা জান, একটা কথা বলি, চলো না পালিয়ে বিয়ে করি, হ্যাঁ? ধুরো, এখন কি পালিয়ে যাওয়ার বয়স? কি হচ্ছে? অনেক কিছু বাকি আছে, লেখাপড়া অনেক কিছু রইছে, এখন কি পালিয়ে যাওয়ার বয়স? এখনো তোমার বয়সও হয় নাই। বয়স হয়নি মানে কি কও তুমি এটা? এখন কি বিয়ার বয়স হয়েছে? তাই? হ্যাঁ। তো তুমি আমারে এতদিন যে ভালোবাসলে, এটা কি ফাও ফাও নাকি? আরো কতদিন যাক না, পরে না বিয়ে করি। কি কও তুমি? কি হইছে? আমি কই। হ্যাঁ, আমার শুন, শুন আমারটা। আমি কই। হ্যাঁ, কি কইবে? কই। কি কি না, কইবে? নাই, যেগুলো চাইছলা, হ্যাঁ। ও ফুড়ি আরো ফুয়ার লগে প্রেম করে। আমিও দেখছি আছি, চল নানারে কই। ওই, ওই, চল। চল, নানারে গিয়া কই। সালাম আলাইকুম ভাই। ওয়ালাইকুম সালাম, ভালা আছইন? কই যাইন? না, যাইতাম আছলাম, বার অইছিলাম। ও, তোরা দোকানো যাইমু। তোরা দরকার আছে। তুমি কই যাই ভাই? না, না, একটু দরকার আছে, এর লাগি যাই। ও আচ্ছা, তে আছো ভালা না নি? ওই আছি। ওই, তোমার ব্যবসা বাণিজ্য কেমন চলে? মোটামুটি। মোটামুটি। আল্লাহ চালাক, দোয়া করিবা তোমার লাগি। ও, দোয়া করছো, এর লাগি তো চলি। ওই, দোয়া করি সবসময় চলতাম। আর ইয়ে করিও। কিতা? আমরার বাড়িত তোরা খেয়াল নিয়াল রাখিও, বুঝছো না নি? কত খেয়াল রাখতাম, খেয়াল এই দুনিয়ার মানুষের কাছে খেয়াল রাখা লাগে। ও তো ঠিক রে বা। খেয়াল টিয়াল রাখলে ভালা হয় আর কি। আছইন তো ভালা, শরীর স্বাস্থ্য আল্লাহ ভালা রাখছে। আল্লাহ ভালা রাখছে, কিন্তু মন ভালা নায় রে বা। মন তো আগর থাকিও ভালা নায়। কিলা খান ভালা নায়? হ্যাঁ? ও যেন মরছিলা, মরার পর থাকি তো আর পারলাম না। দুনিয়ার কেউ বাকি রইছইন নি আপনার চকুত পড়তে? চকুত পড়রা তো, কিন্তু একজনরে মনের মতো জুটাইতাম না পারলাম না। যেগু যায়, ওগুরেও তো চকুত পড়ে। যেগু যায় ইটা একবার বাদ দেইন, এখন বুড়া অইছে। না, পাঠাইছি আমার তারে, এগু বুঝি চকুত লাগছে। ও, বুড়া কালো আবার বিয়া করতে হয়নি? কিতা করবা, তে বুড়া কালো মরে মাসে মার ভরি, তো টান্ডানু কেউ নাই। শরমও তো থাকার দরকার আছে। হ্যাঁ? না। এ কিতা? এ কিতা? হ্যাঁ, হ্যাঁ, হ্যাঁ? এ দুঃখ করে না, কোন থেকে ইলাবে? ও না, না। উবা, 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 আস্তে। আগে জিরাইলো। আগে জিরাইও, জিরাইয়া মাতো। জিরাইয়া মাতো। এরা কে? এরা আমার লগে থাকইন, দেখোস না নি আস্তাটা দিন। ও বেশভূষা লইয়া। ওই, ওই। নিজে দিলা ইলা তো রাখবাই ওই দুঃখ। খাই খাই কিনা নি। ও দুঃখ আমার সেবা যত্ন করেন। এর লাগি তো আমি চাই সেবা করইন না, সেভ করি আনি দেন। তা বুঝা আছে। এই উল্টা পাল্টা মাতরে রে বেটা। এখন কিতা অইছে রে? ও না, না। আপনি যে ফুড়িরে কথা কইছিলা। উবা, উবা। ফরান অইস না। ফরান অইস না। একটু জিরা। জিরাইয়া মাত। কিতা অইছে রে? ওই না, না, ওই ফুড়িয়ে বিয়া করে অনো বইয়া, এম দিয়ে এম করে? দুই ধরনের গাছের গুড়াত। এ কিতা কইছে? আপনি যে গুছাইছা ফুড়ি, হ্যাঁ। ও ফুড়িয়ে গাছর তলে বইয়া প্রেম করে। আমি আমার নিজর চোখে দেখি আইছি না, না। এ কিতা কইলে রে? হ্যাঁ? চল চাই দেখিয়া আওয়া লাগবো। এই দেখো, এক লাঠিয়া আর এক লাঠিয়া মিলাইয়া দুই লাঠিয়া মিলাইছে, মিলাইয়া আরেক লাঠিয়া অইছে, তিন লাঠিয়া মিলিয়া মানে এক সংগঠন তৈরি অইছে। এখন কথা কই যাও। চলো আমরার লগে। পুরানো। গিয়া দেখবায় নে। লাঠিয়ামি। লাঠিয়ামিত নায়। কিতা করতাম, তুমি দেখবা আমরার লগে চলো। তুমরারেও কইয়ার, তার লগ ছাড়ো, কুনদিন মানষর উড়া খাইবায় আর শিক্ষা পাইবায়। না, না, আমার নানার লগে আমরা আছি, আমরা থাকমু। কে কিতা করে না করে, ওটা খবর আনি দেও বেটা। না, না, আমার নানা আচ্ছা, আচ্ছা, আচ্ছা। যাইতে না তোমার লগে? যাও, না, না, যাও, যাও। ইটা না, আচ্ছা, বাবা, যেদিন উড়া খাইবা, এদিন বুঝবা। উড়া খাইলে আমরা খাইমু না। চলো না, আচ্ছা, চলো। আমরা যাই কিনা, আইও, আইও। আয়। না, কি হইছে? ও না, না, ও দেখো, দেখা যায়। হুন রে সাধু, এখান কথা কই দি। এই হুরুতা মুরুতার ও বয়সে তো প্রেম করার, ও বয়সে যদি তারা প্রেম করে না, তে আমরা প্রেম করতাম নি? না, না। হ্যাঁ? জি না। আমরার বয়সে এখন প্রেম করার না, দুই দিন বাদে মরি যাইমু। এখন আল্লাহ আল্লাহ করতাম, বুঝছস নি? আল্লাহর কাম করতাম, পাঁচ ওয়াক্ত নামাজ পড়তাম, ও চিন্তা এখন আমি দিন কাটাতাম, কথা বুঝছস নি? তারা প্রেম করে করুক, দোয়া করি তারা সুখী হইতো। তবে এই প্রেমর মাঝে জানি দুই নম্বরি না অয়, কথা বুঝছস না? এখন প্রেমর নামে ধুকাবাজি চলে। দোয়া করি আল্লাহ তারারে সুখী করতো। আর আমি আজকে থাকি ইতা বাদ দিলাইমু। আর আপনারারে কইরাম, আপনারাও এই বয়সর ফুয়া ফুরিন্তরে প্রেমো বাধা দিবা না, প্রেম করতে দিবা। তবে প্রেম হইতে হইব প্রেমর লাখান, ধুকাবাজির প্রেম চলতো নায়। ভালা থাকবা, আইও রে, চল যাই গি দে। এতদিন পরে বুঝলাম ইজ্জত আলীর আকল অইল। ধন্যবাদ, বুড়া কালো লাঠি আমি ছাড়ছি। আচ্ছা, তুমি যে এই নোংরা প্রস্তাব আমারে দিতেছো না, আর যদি তোমার বোনকে যদি অন্যজন এই প্রস্তাবটা দিত, তুমি কি করতা? বলো। আসলে তুমি ঠিক বলেছো। আজকালকার যুগের মানুষের যেরকম ভালোবাসা, স্বার্থের জন্য ভালোবাসতেছে, দেহর ভালোবাসা, দেহর লোভে ভালোবাসতেছে, স্বার্থের জন্য ভালোবাসতেছে। কিন্তু আসলে আমরা এরকম চাই না। আসলে আমরা সত্যি পালিয়ে বিয়ে না করে আমরা ফ্যামিলি প্রপোজ দিয়ে বিয়ে করব। তাই? হ্যাঁ। তাহলে ঠিক আছে, তাহলে আমার আব্বা আম্মাকে আমি বলি, তোমার আব্বা আম্মাকে তুমি বলবা। হ্যাঁ, না? তুমি বাসায় গিয়ে তোমার আব্বু আম্মুকে বলবে, আমি, সত্যি? বাসায় গিয়ে আমার আব্বু আম্মুকে বলবো। আচ্ছা, ঠিক আছে। তুমি আমার চোখ খুলে দিছো। আজকাল নোংরা ভালোবাসায় সমাজটা একবারে ধ্বংস হয়ে গেছে। আমি তোমাকে সত্যি বিয়ে করব। সত্যি? হ্যাঁ, সত্যি। তাই? তাহলে তো অনেক ভালো।